everyone, my name is Shaba. 안녕하세요. 저는 헝가리에서 온 샤바라고 합니다. 오늘 선생님에게 치료를 잘 받고 가겠습니다. 이렇게 펴시고 고개 한번 들어주세요. 목에 힘 최대한 빼시고요. 어깨 힘 빼고 좋습니다. 걸렸죠? 네, 좋습니다. 자, 그러면 일어나 봅시다. 저희 이렇게 한번 앉아보세요. 뒤로 최대한 올라가셔야 돼요. 네, 그러면 좋아요. 그렇게 있을게요. 왼쪽 머리 한번 오른쪽으로 넘겨주세요. 왼쪽 머리 오른쪽으로. 좋습니다. 네. 자, 고개 한 번 더 숙여볼까요? 숨 들이마실게요. 숨 들이마시고 입으로 내쉬면서 후 뒤로 살짝만 더 기대봐요. 뒤로 기대세요. 괜찮아요. 좋습니다. 일단 목 한 바퀴 돌리면서 좀 풀까요? 목 좀. 괜찮으시고 이제 네. 자, 경추 1번 좀 교정할 거예요. 여기 누우시고 하늘 바라보고 신발 잠깐 벗읍시다. 누워볼게요. 내려놓고 쭉 늘릴게요. 좋습니다. 잠깐 한번 일어납시다. 목 어깨 한 마디 넣어주시고요. 좋아요. 여기 다리 이쪽으로 하시고 앞으로 조금만 더 당겨주세요. 좋습니다. 저희 깍지를 살짝 풀고 이렇게 목 밑으로 한번 해볼까요? 네. 그대로 한번 내려가 봅시다. 다리 빼지지 마시고 그대로 내려갈게요. 네, 좋아요. 힘 빼고 한 번 더. 호흡 크게 한번 할까요? 네, 좋습니다. 네, 손 내리시고 호흡 좀 합시다. 호흡 조금 하고 갑시다. 괜찮으시죠? 네. 이 상태로 조금만 우측으로 와주세요. 그대로 맞아요. 네, 좋아요. 이때 오른쪽 귀 밑으로 한번 들어봅시다. 여기 위치 유지해주세요. 위치 유지. 숨 한번 들이마실게요. 내뱉으면서 힘 뺄게요. 이렇게. 좋아요. 굿. 좌측으로 조금만 갑시다. 조금. 됐어요. 그렇게 했어요. 이 엘보에 힘을 최대한 빼주셔야 돼요. 엘보. 편안하게. 이거 좀 겁나는데 조금 힘 빼주세요. 좋아요. 바로 들어가네요. 반대쪽으로 한번 가봅시다. 반대쪽. 맞아요. 그렇게 잡고 계세요. 편안하게 숨 들이마실게요. 입으로 내쉬면서 후. 어깨 힘 빼고 겨드랑이 힘 빼고 쭉. 좋습니다. 굿. 자, 반대쪽으로 조금만 가세요. 조금만. 이렇게 엘보에 힘 최대한 빼시고 어깨 내려놓고 힘 뺄게요. 괜찮아요. 한 번만 더 할게요. 숨 내마시고 내쉬면서 후. 좋습니다. 자, 고개 살짝만 옆으로 돌릴게요. 좋습니다. 네, 잠깐 한번 일어나 봅시다. 저희 잠깐 일어나시고 어깨 무겁게 한번 돌려주실게요.
지금 아픈 데 없으시고? 네. 자, 우리 옆으로 한번 저 바닥 보시면서 옆으로 한번 넣어볼까요? 네, 맞아요. 그렇게 잠깐만 있으세요. 깍지를 살짝 끼고 가슴에 갖다 대게요. 맞아요, 그렇게. 제가 조금만 더 당길게요. 네, 좋아요. 여기 잠깐만 유지하고 계세요. 숨을 한번 들여 마셔볼게요. 입으로 내쉴게요. 후. 힘 빼주세요. 살짝. 좋아요. 잠깐만 계세요. 괜찮아요. 그렇게 있을게요. 이 골반, 흉추 때문에 골반 자체가 앞으로 나가 있을 수 있어서 뒤쪽으로 좀 빼는 테크닉을 좀 넣을게요. 네, 거기 잠깐. 살짝 더 후. 숨 한번 들이마실까요? 입으로 내쉬면서 후. 골반에 힘을 최대한 내려놓으세요. 더 힘 뺄게요. 더. 좋아요. 하늘 한번 바라볼까요, 일단? 일단 호흡 한번 합시다. 후. 반대쪽도 한번 누워주세요. 반대쪽으로 한번 누워주세요. 같은 자세에 유지하시고, 그렇게 잠깐 있으시면 머리 한 번만 더 들어주세요. 머리 한번 들어볼까요? 네, 이렇게. 이쪽 바라보셔야 돼요. 네, 숨 들이마실게요. 입으로 내쉬면서 후, 후. 어깨 힘 빼고 내려놓고. 오케이. 좋아요. 하늘 한번 바라봅시다. 하늘. 호흡 크게 2번 할게요. 후. 한 번만 더 합시다. 후. 네, 요거 베개 위쪽으로 좀 많이 올릴 거예요. 최대한 위로 올라와요. 좋아요. 그렇게. 거기 편안하게 계세요. 편안하게. 발목에 힘 빼주세요. 힘 뺄게요. 좋아요. 굿. 아프죠? 괜찮아요. 네. 발목에 힘을 최대한 빼주셔야 됩니다. 오케이. 최대한 내려놓고 쭉 늘릴게요. 네, 좋았습니다. 안 아프셨죠? 네. 하치가 좀 약간 과하게 있어서 요거 하치 좀 다운시키는 것 같아요. 힘 빼시고 발목 힘 최대한 빼주세요. 좋아요. 좀 아프죠 이거는? 새로운 느낌이었어요. 새로운 느낌. 반대쪽도 한번 더 합시다. 살짝만 할게요. 좋아요. 혹시 힐 많이 신으세요? 최대한 안 치는데도 해요. 최대한 안 신으려고 하시고. 평소에는 안 신어요. 오케이. 좋습니다. 무릎에 힘 빼주셔야 됩니다. 무릎에. 좋아요. 굿. 반대쪽도 한번 합시다. 좋아요. 저희 우측으로 살짝만 넣어요. 살짝만 더 넣으시면 돼요. 됐어요. 그렇게 깍지 이렇게 끼고 배를 주세요. 힘 빼주세요. 반대쪽 한번 갑시다. 반대쪽으로 조금 갈게요. 좋습니다. 다시 내려놓고 다시. 뺄게요. 자, 정면으로 중간으로 좀 갈게요. 중간. 굿.
어깨를 이렇게 살짝 구부릴게요. 반대쪽도 한번 구부려봐요. 안쪽으로 한번 조여보세요. 안쪽으로. 이렇게 한번 조여보세요. 아, 예. 네, 그렇게. 다시 한번 조여보세요. 유지하고 계세요. 힘 빼고. 오케이. 한 번만 더 해봅시다. 최대한 조이세요. 더. 좋아요. 내려놓을게요. 쭉 내려놓으세요. 오케이. 저기 잠깐 일어나봅시다. 다리를 쭉 빼시고, 이렇게 한번 들릴까요? 머리도 좀 펴서주시고. 좋습니다. 자, 우리 머리 앞으로 살짝만. 좋아요. 고개 한번 숙여볼게요. 네. 저희 엎드릴 건데요. 거기 머리 이쪽에 하시고 고개를 좌측으로 한번 엎드려 볼까요? 엎드리시면 됩니다. 여기 좀 아래쪽을 넓어요. 흉추는 좀 내릴게요. 좀 내려가실게요. 후. 쭉 늘릴게요. 더. 좋아요. 잠깐 일어납시다. 다리를 쪽으로 펴셔야 됩니다. 일단 목을 천천히 한번 돌려주세요. 천천히. 뻐근하실 수도 있어요. 교정이 많이 들어갔기 때문에. 좋습니다. 어깨 한번 이렇게 해주세요. 이때 요 부위에 힘을 최대한 빼주세요. 요 부위에 힘을 최대한 이렇게 편안하게 앞을 쳐다보시고 힘 뺄게요. 손목에 힘 뺄게요. 좋아요. 굿. 아프세요? 안 시원해요. 이렇게 잠깐 올릴게요. 스트레칭 쭉 한번 해봅시다. 쭉 스트레칭 해볼게요. 굿. 좋습니다. 일단 어깨 한 바퀴 돌리고 다시 시작할게요. 반대편. 이렇게 천천히 뻐근하시니까 좀 천천히. 굿. 잡으시고 맞아요. 쭉 올릴게요. 어깨 힘 좀 해주세요. 괜찮아요. 긴장하지 마시고. 바깥쪽으로 한번. 어깨 한 바퀴 돌릴까요? 앞으로도 한 바퀴 돌려주세요. 좋아요. 뒤로 조금 더 올라갈게요. 잠깐만 계세요. 귀 밑에 한번 잡아봅시다. 이렇게 이렇게. 손 내려마실게요. 내쉬면서 후. 힘 뺄게요. 쭉. 좋아요. 자, 다시 한번 어깨 한번 돌려주세요. 또는요. 스트레칭. 이 엎드려서 고개를 우측으로 라이트 엎드리시고 고개를 우측으로. 좋습니다. 조금 더 오시고 저희는 좀 열중샷 한번 해주세요. 맞아요. 그렇게 숨 내려마실까요? 내쉬면서 후. 어깨 힘을 최대한 빼주세요. 숨 크게 내려마실게요. 입으로 내쉬면서 후. 어깨 힘 최대한 빼주시고. 스트레칭. 부착해서 말해주세요.
오케이. 자, 일어나가요. 네. 자, 이쪽 다리 좀 펴시고. 자, 목어깨 한번 돌릴게요. 좋아요. 네. 오늘 여기까지 하겠습니다. 고생했어요. 네. 감사합니다. 소감 한번 인사 한번 해주세요. 마지막으로. 네. 완전 시원했습니다. 정말 선생님에게 너무 감사하고 네. 오늘 정말 잠을 잘 잘 것 같습니다. 감사합니다.